樓啊！好，你一開閘嘅時候咧，咁啊前面快閘嘅馬，咁啊見到埋邊位置嘉應奇兵嘅10%已經擺咗喺前面噶啦。咁見到中間位置有劍飛星啦、將鋭啦，咁啊中檔位置仲有呢就係有熒光嘅粉紅衫啊！外邊啊紫荊盛世內蘭走翻上嚟喎，仲有幸運堂啊，響外邊咧拖翻住啦，有藍衫藍眼罩咧，仲有標誌宇宙啦、士多多寶啦，後啲嘅馬匹啦，先見到幸運派彩好實力外邊啊！尾4位置係紫神之星啊，後邊3匹馬火焰閃爍，安都響尾二啊，暫時殿後係連冠王嚟噶。咁啊過咗呢個1000米嘅段處啦，前面放嘉應奇兵啊，中間第2位咧有劍飛星啊，外邊位置第3啊有呢隻咧就將鋭啦，守住內欄第4就幸運堂啊，中間第5位仲係有熒光啦，外邊咧咁啊大約第6位咧就係呢隻紫荊盛世啊，後邊啦內欄第7位係士多多寶，外邊位置藍衫藍眼罩仲有標誌宇宙啊，後啲嘅馬匹紫神之星紅衫白帽，咁啊尾4、5度咧有幸運派彩外邊好實力啊，尾3接內欄喎連冠王，後邊2隻安都要拼出去，響後邊中檔位置仲有火焰閃爍嚟噶。好啦，正着直路啦，嘉應奇兵啊佔先啲嘅，幸運堂咧就開始追佢啦，中檔位置有熒光啦，外邊係紫荊盛世啦，出邊係標誌宇宙啊，紫神之星亦都攝入去入邊追，外邊衝到馬仲安都啊，最後200米到啦，埋邊位置嘉應奇兵，咁啊但係外邊標誌宇宙喳喳聲上咗嚟，中間位置仲係有熒光紫荊盛世，外邊位置仲係幸運派彩，接近終點，外邊標誌宇宙贏出呢場賽事啊，跑第2名啊嘛，埋邊係有熒光啊，第3名呢好接近喎，幸運派彩就紅衫白帽就好遲先衝到上嚟，咁啊入邊9號係紫荊盛世，出邊11號仲有安都，入邊呢紫神之星幾匹馬都幾接近啊！4歲新星成名之路準備好啦！開閘嘅時候啊，咁啊大家都平排躍出嘅，前面快啲嘅馬，中間有智勝神駒啊，咁啊見到外邊啊美麗星辰啦，咁啊中檔位置咧就係星環嚟噶，響入邊仲有天星啦，內欄啊威利金箭啊，響出邊係瑞盛人生啊，馬林中間啊，咁啊見到黑衫藍帽係晒冷啊，出邊紅衫黃帽仲係翠紅啊，內欄啊咁啊綠衫紅袖嗰隻咧就喜尊龍啊，後啲嘅馬匹啦，小鳥天堂出邊風象啊，尾3咧就係藍衫嗰隻標誌宇宙嚟噶，暫時殿後嘅一對馬有白鹿金剛同埋埋邊嗰隻咧就線路滿貫嚟嘅。好啦，過咗呢個1000米嘅段處啊，前面放嘅馬匹咧就智勝神駒嚟嘅，跟住喺第2位啦，見到呢隻就美麗星辰啦，內欄第3灰馬係威利金箭啊，第4位出邊星環啦，中間第5有藍衫嘅天星啊，內欄進佔第6位喜尊龍啊，中間有晒冷，出邊係瑞盛人生啊，後邊嘅馬小鳥天堂啦，外邊有翠紅啦，要攞出去嘅馬咧仲有風象啦，尾3藍眼罩有標誌宇宙啊，白鹿金剛肯定係大外檔見噶啦，內欄咁啊響後邊入直路咧，仲有隻線路滿貫噶。好啦，轉正彎入直路啦，前面智勝神駒佔先啊，美麗星辰第1隻上嚟挑戰啊，再見中檔位置追有天星偷入邊上喜尊龍啊，中外檔追嘅馬仲有瑞盛人生大外檔白鹿金剛啊，最後200米到啦，美麗星辰透出啊，埋邊追有喜尊龍啊，出邊追仲有小鳥天堂，中檔位置仲有晒啦，最後100厘米小鳥天堂如入無人之境咁衝上嚟贏出呢場香港經典1哩賽啊！好，你一開閘嘅時候啊，小鳥天堂少少慢咗啊，前面快嘅馬咧，見到外邊位置有呢隻咧就係美麗星辰啦，出邊啊數字天文啦，中間走咗上嚟快有天星啊，藍衫藍帽大約2、3位仲有隻一定超啊，內欄風象啦，咁啊紅衫黃帽仲有一生好彩啊，大約跟住個第6位有瑞盛人生啊，內欄位置啦，大約跟住個第7啊白鹿金剛啦，響佢外邊有美麗星辰啊，後邊嘅馬啦幸運派彩小鳥天堂，大約響個內欄尾4嘅，咁啊後邊嗰幾匹馬啦有標誌宇宙紫荊盛世尾子咧就線路滿貫啊，暫時殿後嘅馬匹係晒冷嚟噶。好啦，過1200米嘅段處啊，前面放頭跑咧有天星喎，外邊數字天文咧就已經係咬咗上嚟噶啦，風象守住個內欄第3啊，一生好彩第4位，出邊一定超第5，內欄第6白鹿金剛，中間咧仲有白衫白帽瑞盛人生響外邊啊，粉紅袖係美麗星辰啊，後邊嘅馬啦淺紫色衫，內欄位置大約尾6度啦，有小鳥天堂啊，中間係幸運派彩響外邊咧就標誌宇宙啊，後邊嘅3匹馬紫荊盛世線路滿貫啊，暫時殿後仍然係晒冷嚟噶。好啦，咁啊轉緊彎，差唔多入直路咯喎，數字天文已經擺脫咗天星，自己入直路先啊，跟住響第3位嘅嘛有一生好彩啊，外邊係一定超啊，並且係外邊追嘅嘛美
麗星神啦，響入邊偷位上有風象啦，白鹿金剛啦，馬林中間仲有瑞成人生啊，外邊追嘅話仲有呢隻咧就紫荊盛世啊，最後200零米數字天文佔先啊，天星咧又上翻嚟啊，外邊位置紫荊盛世殺上嚟亦都相當好勢啊，再後多層內欄仲有白鹿金剛啊，出邊係標誌宇宙晒啦，最後100零米紫荊盛世外邊逢馬過馬贏出呢場香港經典杯，跑第2名嘅馬白鹿金剛內欄，咁外邊追上嚟嘅馬咧仲有標誌宇宙，中間夾住係數字天文啊。